오늘은 처비 체커의 Let's twist again 이라는 노래입니다. 자 여러분 이리 오세요. 손뼉을 치자는 얘기죠. 자 여러분 모두 looking good 좋아보여요. 나는 지금부터 내 노래를 부를겁니다. 오래걸리지 않을거에요. 우리는 we gonna do the twist. 자 여기서 다시 들어야 되겠네요. we gonna do twist면 트위스트 추겠다는 얘기죠. we gonna do the twist. 우리는 춤출거고 it goes like this. 그거는 이렇게 하는거에요. it goes like this. 이렇게 하는 겁니다. 자 이리 오세요. Let's twist again. 다시 트위스트를 춥시다. 우리가 지난 여름에 했던 것처럼 작년에 했던 것처럼 트위스트를 춥시다. 기억하세요. things were really humming. 모든 것들이 아주 그냥 기분 좋고 활달하고 에너제틱하고 그랬던 때를 기억하세요. Do you remember when? 기억하세요. 그때 우리가 아주 모든게 그냥 기운이 넘치고 좋고 그랬던거 기억하세요. twisting time is here. 트위스트 추는 시간이 지금이에요. 여기에요. 지금이에요. we go again 인데 round and now 는 그 오른쪽 왼쪽을 이렇게 둥글게 돌리면서 추는 걸 얘기하는 거고 up and down 은 위로 아래로 올라갔다 내려갔다 그렇게 추는 거라면서 이 사람의 그 지금 춤추는 모습을 참조하시면 될 것 같아요. 나로 하여금 당신이 나를 사랑한다는 걸 알게 만들어 주세요. 지난 여름처럼 트위스트 추지하는 얘기죠. 지난 여름처럼 트위스트 추지하는 얘기죠. 저 위에 날라가는거 저거 누구야? 그런 얘기죠. is it a bird? is it a bird? 새입니까? is it a plane? 비행기에요? is it the twister? 자 트위스터죠. 저기 날라가는게 브러시콘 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 round and round and up and down we go again oh baby make me know you love me so then come on twist again like we did last summer round let's twist again like we did last year come on let's twist again Christmas time is here 저기 이 마지막에 말이죠 그 이게 새입니다 이게 새에요 그럴 때 아니요 그리고 또 뭐 비행기에요 아니요 그러고 트위스터라 그랬잖아요 트위스터는 트위스트 추는 사람이란 뜻이겠죠 당연히 네 여기까지입니다